ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអញ្ចឹងនៅក្នុងសបិននិមិត្តបន្តសបិននិមិត្តទី3ព្រះបាទបសេនតិកោសលព្រះអង្គបានទូសួរព្រះសម្មាសម្ពុទ្ធដោយសេចក្តីថាបើពិតព្រះអង្គដ៏ចម្រើនខ្ញុំព្រះអង្គឃើញមេគោធំធំនាំគ្នាបើដោះរបស់វងនៃកូនគោដែលទៅតែនឹងកើតក្នុងថ្ងៃនោះនេះជាសបិននិមិត្តទី3តើនៅក្នុងសបិននិមិត្តនេះមានអ្វីជាផលទៅព្រះអង្គនឹងព្រះបាទសេនតិកោសលព្រះអង្គបានសួរអញ្ចឹងព្រះសម្មាសម្ពុទ្ធព្រះអង្គត្រាស់ថាមហាបពិត្រសម្បីផលរបស់សបិននិមិត្តនេះมันមានការប៉ះពាល់អ្វីទៅដល់មហាបពិត្រឡើយគឺការប្រព្រឹត្តទៅនៅក្នុងកាលខាងមុខហ្នឹងហើយអញ្ចឹងយើងគ្រាន់តែវិភាគទៅមើលថាមេគោទៅបើដោះកូនគោអញ្ចឹងព្រះអង្គលោកទ្រង់ត្រាស់ថានៅក្នុងថ្ងៃអនាគតហ្នឹងមនុស្សចាស់មនុស្សដែលមានវ័យចាស់ជាម្ដាយជាឪពុកជីតាជីដូនអីក្នុងក្រុមគ្រួសារហ្នឹងលែងមានឥទ្ធិពលខ្លាំងទៅលើកូនទៅលើក្មេងៗទៅលើកូនទៅលើចៅចាស់ទុំទៅពេលខ្លះគេនឹកនីទៅពេលខ្លះគេក៏មិននឹកនីទៅគេនឹកនីក៏ជាសិទ្ធគេគេមិននឹកនីក៏ជាសិទ្ធរបស់គេអញ្ចឹងកាលពីសម័យមុនគឺយើងចិញ្ចឹមកូនដើម្បីឲ្យកូនធំជួយចិញ្ចឹមយើងវិញណាហើយមានកាតព្វកិច្ចត្រូវជួយគ្នាអញ្ចឹងត្រូវតែចិញ្ចឹមយើងអញ្ចឹងប៉ុន្តែដល់ទៅពេលទៅវិវត្តទៅថ្ងៃមុខគឺបានន័យថាកូនពេលខ្លះម្ដាយក្ដីឪពុកក្ដីជីដូនជីតាក្ដីត្រូវតែអណោបមកលើកូនតែយ៉ាងត្រូវយកចិត្តយកថ្លើមគេណាត្រូវលួងលោមគេត្រូវបំរើគេត្រូវយកការងារខ្លះដើម្បីជួយកូនដើម្បីឲ្យកូនបានឲ្យកម្រៃមកលើយើងខ្លះជួយចិញ្ចឹមយើងបើតាមវិភាគទៅលើសបិននិមិត្តទី3នេះខ្ញុំកណាអាត្មាភាពគិតថាត្រូវខ្លះនៅក្នុងពេលបច្ចុប្បន្ននេះត្រូវខ្លះព្រោះអីហេតុអីបានត្រូវខ្លះបើគោធំហេតុអីត្រូវទៅបើដោះកូនគោក្នុងនាមយើងជាម្ដាយជាឪពុកបើសិនជាយើងមិនយកចិត្តយកថ្លើមកូនគេអត់ចិញ្ចឹមយើងយើងទៅពឹងអីឃើញទេយើងទៅពឹងអីអញ្ចឹងមានច្រើនណាស់នៅក្នុងសង្គមមនុស្សយើងសពថ្ងៃនេះមានម្ដាយខ្លះឪពុកខ្លះចិញ្ចឹមកូនបីបាច់ថែរក្សាកូនដោយលំបាកដោយវេទនាប៉ុន្តែផលដែលត្រូវបានមកវិញត្រូវកូនខ្លះអានិយាយនេះមិនមែនកូនទាំងអស់ណាត្រូវកូនខ្លះបោះបង់គាត់ចោលមិនបាននឹកនីឬមានក្រុមគ្រួសារខ្លះម្ដាយឪពុកចាស់ជរាត្រូវទៅបំរើជួយធ្វើការជួយយកចិត្តជួយមើលកូនជួយស្អីស្អីគេទាំងអស់ដើម្បីគេបានកម្រៃខ្លះជួយចិញ្ចឹមយើងជួយថែយើងបើយើងមិនជួយធ្វើយ៉ាងដូចម្ដេចនឹងគេចិញ្ចឹមយើងគេថែយើងដែរឃើញណាវាមិនខុសអីពីមេគោទៅបើដោះកូនគោទេវាធ្លាប់តែកូនគោទៅបើដោះមេគោតែដល់ទីបំផុតគឺមេគោមកបើដោះកូនគោទៅវិញអាហ្នឹងជាបញ្ហាដែលយើងគួរវិភាគទៅលើចំណុចត្រង់នេះហើយខ្ញុំកណាអាត្មាភិបលើកបញ្ជាក់នៅត្រង់នេះខ្ញុំកណាអាត្មាភិបមិនមែនថាទាំងអស់ទេប៉ុន្តែមួយចំនួនណាមួយចំនួនពេលខ្លះដោយសារតែរឿងនៅក្នុងក្រុមគ្រួសារណាដោយសារតែរឿងនៅក្នុងក្រុមគ្រួសារកូនខ្លះក៏លែងនិយាយរកឪពុកម្ដាយទៅដែលគិតថាឪពុកម្ដាយខូចពេកឪពុកម្ដាយស្រឡាញ់តែនេះជាងតែនោះជាងវិបត្តិច្រើនណាស់បោះបង់គាត់ចោលនៅតែឯងហើយយើងទៅរស់នៅតែជាមួយនឹងប្តីយើងប្រពន្ធយើងក្រុមគ្រួសារយើងចោលម្ដាយចោលឪពុកចាស់ជរាយើងឃើញចំណុចខ្លះមានតាខ្លះមានយាយខ្លះគាត់ដើរសុំទានគេដើរទាំងលំបាកវេទនាហើយសួរថាកូនមានទេគាត់ថាមានតែកូនមិនសូវស្គាល់គាត់ពេលខ្លះមិនមែនបន្ទោសតែកូនមកពីយើងផងដែរហ្នឹងហើយមកពីយើងផងដែរតែចំណុចទាំងអស់នេះគ្រាន់តែយើងយកមកថ្លឹងថ្លែងជាមួយនឹងសបិននិមិត្តនេះទេថាទីបំផុតទៅមេគោត្រូវមកបើដោះកូនគោគឺបានន័យថាត្រូវថ្នាក់ត្រូវថ្នមត្រូវលួងត្រូវយកចិត្តកូនត្រូវជួយជ្រុំជ្រែងលើកទឹកចិត្តជួយលួងកូនដើម្បីកូនបានចិញ្ចឹមយើងវិញឃើញទេបានចិញ្ចឹមយើងបានកម្រៃខ្លះមកចិញ្ចឹមខ្លួនយើងអាត្រង់នឹងឯងដែលជាសបិននិមិត្តរបស់ព្រះបាទសេនាទីកោសលក្នុងចំណុចទី3នេះហើយយើងវិភាគទៅតាមសេចក្តីហ្នឹងទៅវាមានច្រើនបែបយ៉ាងមែនព្រោះក្នុងសម័យកាលពីដើមគឺអត់មានចាំបាច់យើងទៅយកចិត្តយកថ្លើមទេអត់មានចាំបាច់ថាយើងហ្នឹងទៅយកចិត្តកូនឲ្យកូនមកចាំយើងអត់ទេគឺជាកតបកិច្ចកតបកិច្ចហើយប្រពន្ធឯកាព្រះអង្គសម្ដែងច្រើនណាស់ញាតិញោមធ្លាប់ស្ដាប់ពធហ្នឹងច្រើនណាស់តកិណាំងអនុពតិសាមិស្លាប់ក៏ត្រូវតែធ្វើបុណ្យឲ្យគាត់ហើយបើនៅរស់
กดเฟื่องอดักยืนอย่างนั้นกูเฟื่องอดักกดให้กดคำบังการยืนก็ตรึไอ้กำหนดนั้นดอกโคนกูโคนนั้นมีนกระทำกันตรึจำตรึใบใบตรึไทยรัศาตรึตำนุบมร้องดอกมาได้ดอกปกนุบิงนั้นปิดได้มให้ก้อนมันแม่นประกอบทักขยมกันได้ทำงานเลือกลางมอจุ่มน้อยนี้ตรึมาร้อยพี่ร้อยผัวเปย์คลาสมาได้คลาไอ้ปกคลาโคตรได้ซ้อมกูนั่งโคนมันตะเช็ดไปซ้อมกูโคตรได้เขาสไลน์เหมือนสมาร์ตรองสไลน์โกนในเชียงสไลน์โกนในเชียงเชียงไอ้บ้านปปุตโลกสมได้ทับไปคลาปปการได้ชนคือจีการกับรอโรบานขนมโลกคือจะน้อยนั่งไอ้จะรอกอัดเซอร์บานในกับรอโรบานนะผัวมาได้อะปุ๊บมันจ้ำชี้มาได้อะปุ๊บได้ตรับเตยมาได้อะปุ๊บมันจ้ำชี้มาได้อะปุ๊บได้เมียนปรุงมาเบียดทอให้โกนเชียงได้โกนคลาโกนเหมือนบ้านกระตับกระไรเตยจีโกนขนมสังหะทอจมพัวเบียดาเบียดาเชียงในยีรวมเมาส์คือเติมมุกบอกพองโลสัมได้ถ้าวิวัฒน์แต่ทั้งไงขังมกฉันอ่ะเลยนี่ไปดอลทั้งไงขังมกไอ้ผัวเชียงปีปอนชนามหายพองสัมได้สิกระไดนั่นฉันคือมาดอลเป็นนั่งจ้าจ้าประมาณน่ะนอกโคนเต้ประบาดแต่ใจผัวยังจ้าตะโรคไอ้ไงเนี้ยโยมตะโรคไอ้ตะโรคตัวเตียนอย่างไม่จำชีวิตอย่างไม่มีประคายนามเอาให้ชื่อนานามือนานาไทยนะสำหรับจ้าจ้าเตอได้โคนชาวประเสริฐบ้านกิดกูบ้านขวากว่าฉันยังเตอผมบ่าวดอกโคนโค้ยไม่เมโก้แต่บ่าวดอกโคนโค้ยอันนั้นเบี้ยสมัยพอลแต่ตามสิ่งใดนั้นไอ้สมัยนี้คือถือช่วยผมรายเก้ยช่วยจำใจเลยช่วยมือไทยเตะสมัยนี้ไอ้ถือช่วยโยเชตโยทลายโค้ยไอ้โคนเขาผมเห็นหนังสือใดเอาเนี่ยเกย์ตำสู้เกย์อ้อกระลังเกย์มาไปกลางเงี้ยเกย์ปองฮอตเกย์สุดใดเอาเยอะมาหมัดปีหมัดเยอะก็ผมเห็นตอบเห็นต่อถือไม่เยอะรู้เราจะมวยเกย์เยอะพิซาใบเก๋ยังใจลอยเก๋ไปชื่อเกมือยังจังสเปียเป็นน้องหายคือโกจ่าได้มีมิดทงทงเติร์ดเติร์ดบังบ่าวดอกบ่าวดอกปีโกนโก้ได้เติร์ดแต่การในวีคมีคือเนี้ยจังทองชนน้อยนั่งหายจ่าอัดเฮียนยี่เกสได้เอาตัวอ้อมเนี้ยมันตอบมันโตให้ใบกับเตะเก๋ลอยใจกับลอยบอกเก๋ให้ยืงกับเตะมวยเก๋ให้ยืงกับเห็นโตเห็นได้เห็นท้าl ư u ai tha ai tình tôi cái khấn cái ăn chết hay bà mình chân tới cái mình hộp bài cho mua dương cái tờ bài cái đó cái tờ bài tờ kia cái đây bà muốn cái tục dương cho được tết nâng dương ngày một tới dương thử ta nọ cái là hộp ấy đối ở với đấy bà put bà ăn trúng chia cỏ nó không số bệnh là bệnh này tại con đã than nó không thò mà cái tế này ca bẩm phư ní cứ chọn bệnh trẻ nó không sẽ cái đấy ní thả cua cái tập cái ở bên chia cái tập cái chỉ cồn mình cua quả bài ấy toa tệ kịch thaยีนี่ตานี่หมายเออแม่นแต่รู้ได้สากดแม่เนี่ยกลมกลิ่นจังรู้กดเหมือนแม่นเชี่ยเนี่ยบ่มรายยืนเต้กดเหมือนแม่นเชี่ยกันเชี่ยยืนได้ถลายเต้กดเหมือนแม่นเชี่ยเนี่ยซีชั่วยืนได้ยืนเต้าอ้อยลอยกว่าเต้เอาไว้ได้ยืนเต้าเมียนกับตาปะไก่คือยืนเฉียโกนตาปะนังไอ้ยืนเฉียโกนเต้าเถื่อไว้ได้ยืนกึศหักยมรู้มาดอกเป็นนี่ได้สานะนะขยมบานใบหกได้สานะนะปีมุนขยมบานเมียนสายเชี่ยมหรือสายฉังมุกมอดปนเนี่ยเดี๋ยวสารนั่นนะคือปนายเยอะเอาปกเยอะจังยังเฟอร์ตามกับตาปกเก๊กได้ยังไตรจีโกนก็จับตัวกัดเชื่อมันนุ่งจับปนไตจำเอากัดมาบ่าวดอกเยอะนั่นคือปนไอ้ตาขนมได้นั่นปนไอ้ตาจำเอาเยอะนั่นเอาเดือดรัวเอารัวตัวกัดตัวม้อนนะปนไอ้ตาสกัดเฟอร์กับเชี่ยเยอะได้ทลายนะตามบ่าวตามส่งบ่าวดอกยังเกิดมือเวียนมันไอ้ไปรัวสับไอ้ยังเกิดมือไอ้มาใส่ไม้ใส่ปีมดมาบ่อไม้อัดเออเท่าไหร่นะอัดมาเอายังเท่าไหร่ไอ้ดาราเปย์ละเลยเนี่ยดาราเปย์วีกว่าจ้าเนี่ยสังคมน่ะนะจ้าเนี่ยมนุษย์จ้าเขาปิดคอมเมนต์จราน่ะจ้าจัดจรากำลังสาวเทกาทุ่งเหมือนบานจำนวนคลาติดปะบะจัดครูนไอ้เปย์ได้โกนเหมือนเซอร์เตอร์เนี่ยนะปะบะจัดดังเธอเรื่องราวไอ้คลาติดขยงกันนะทำมาเพียบครั้นแต่เลือกจำนวนคลาติดเหมือนแมนยีมอสเตอร์ดังอ๋อพระครั้นท่าวิเพียตตามสิกระไดนังมือไอ้ใบยังจีโกนปลากระตาปะไก่เฉียกโกนปิดประกอบนุ่มมาได้นะปกอันเป็นอ๋อใครสังคมเตะการรัวระบบกวนเหมือนไงมันจำใบสังคมไอ้เตะสังคมใต้กำลังนั่งจีบดรนักบานเมื่อโกนประกอบกับปนังตับปนังกับกอดอ่อนเจ็ดได้เจ้าบัสเซนเจมอดกอดกอดสุดได้ยังกอดท่ากอดหกใบยืมแบบบ้านนั่นนะแต่หกใบเตะเก้นะแต่สมัยอันเตะเก้ไอ้เก้าลอยใจอะมอดกอดก็เห็นมอดเวียมันเข้าในปีได้ปปุตโลกสมัยท่าเมโกตอนตัดบาดอกโกนโกนนั่นคือเกย์จังกิดกูยังเกย์กับบ้านเกย์มันกิดกูยังกับบ้านยังถือถนอมเกย์ยังถือส้มเกย์ยังถือลวงเกย์ปันแต่ส้มอ้อยโกนโกนต่างหลายกิดมาตามเสกใดนี่เมาให้ยังไปเพี้ยเตยกับอ้อยเปี้ยนั่งเวียเตยสมัยการดิ
เอาเต้าสมัยกาโนจงศาสนาพระพุทธแต่มาลองเต้าก็เอาเต้านักน้องสมัยแปะกระดาษศาสนาที่ไอ้นะพอแล้วจะเชียงแปะกระดาษศาสนาพระพุทธลบเชียงก็ท่านไงอนาคตจังก็มาเลยถือเป็นนี่สกจัดยืนถนัดถนอมกอดยืนจำกอดยืนไทยกอดโดยการกอดจำยืนไทยยืนพอจำยืนไทยยืนลำบากปนนะปีนเอาโต้ก็หอมเอาโต้ก็หอมมันย้อนนั้นให้เอายืนบริเวณมีชีวิตมาให้ลำบากอย่างนั้นเวทนาอย่างนั้นยืนกูสมัยกึศจำนวนนี้ให้ยังกูถนัดถนอมกอดเพลย์เจ็ดกอดสำคัญเชียงเพลย์กายแต่มนุษย์จ้าเพลย์กายก็ยับเพลย์เจ็ดก็ยับจึงถนัดถนอมครุบกาละเทศะขนมไปเพลย์กายหนึ่งขนมไปเพลย์เจ็ดได้กอดกับปงแต่รู้นั่งจมูกยืนไอ้ภาษาเนี่ยยืนมันเผลอการถนัดถนอมจมูกจ้าประเทศจ้าได้ไปคละเงาะงอฉลาดนะนั่งไงเงาะงอฉลาดนะเงาะงอให้วิบัติเพลย์เจ็ดบอกกอดกัดเมนเทสจมูกกอดกันแต่รุมพวกไอ้จ้าจึงือกันแต่รมจังไงโกนโกนนั่งถ่ายกันจังก้มเอ้ยก้มเอ้ยได้ทั้งไม่รู้ได้สักขยมวันไงนั่งขยมบักขยมเอ้ยเลยไม่บานใสบักขยมเอ้ยใบหัวไม่บานใสเออไอ้บานใสอันนั้นอัตรายเต็มซ้อมกูกระตับกระเจี๊ยโกนไล่กูไปจานะคนไอ้ให้กูเลิกโลกเนี่ยดอมินกุลต่างอนุไอ้เตยเฉียบเปรี้ยรัวเราบายเยินในขนมเตี้ยเราบายเยินบานไทยกอดบานมือกอดบานบ่มร้ายกอดคือเจี๊ยกาได้เยินบานไทยเปรี้ยบ่มร้ายเปรี้ยในจมูกยืนรัวไงได้แบบได้เปรียมวยนี้คือเปรียทลับจำยืนทลับไทยระสายยืนไอ้ทลับพระดอกกำนัดเอายืนนี่คือยังนั้นมาเพียบยี่ปีเมียดาไปดาได้ล้อนะได้จึงจำโกนได้ประกอบได้กลองทอได้จำโกนประกอบได้ปรุงมาเพียบทอเต้ผมมีเมียดาไปดาครับก็ประบายยี่คืนได้จึงซ้ำกูของโกนอัดจำอัดไทยนั่งเวียกูซ้ำมาผมไปคลาไม่เอวยับได้แต่นิคจงกันได้ยี่ปีใหม่เออได้ประกอบโดยทอดหนังก้นประกอบโดยทอเตะให้นักน้องสบันในบันนี้ไอ้เปรียสมาสามปุ๊บองตรังจังทำมหาบพิษพอลในสบันในบันนี้มันเป็นไอ้ปะปอลเราปองเตะนักใครนักน้องทั้งนั้นกดโนเตะเรื่องราวนี้เมียนพอลขนมวิเลียได้มนุษย์อย่างไรจำนอมเนี่ยแหละบังแหละบังบันไดตาเพียบกรุบประเพ็ดประดับบัดเอาหนุ่มต้นจมพัวจ่าประเทียจ่านักน้องทั้งนั้นกดเฮ้ยเรียมชุบองบองโปรนกนกครองครัวซานั่งก่อนเล่นใส่กรุบเอาจำไล่มวยติดปุ๊บสัตว์ได้มันบานตั้งนกนกสิกได้กระดกไกรกระดกไกรจะพูดไปดาไปดาเตหรือยีหรือตาการสไปรตอบสมบัติบานนกครัวไอ้หายปรารถนานั่งเอาระบอกซีระบอกปราพระดอนมนุษย์จ้าก็เอาเต้บัมมันปรารถนาก็อัดเต้ปุ๊บลูกสมได้จ้านะนกนกสิกได้นั่งบ่มันปรารถนาถ้าอ้อยก็อ้อยอ้อยก็อ้อยตามจัดบอกกอดขมิ้นตีปังจำชีวิตได้ครูนายเตะได้ใช่ไหมเต๋อหยกเช็ดหยกทลายขมิ้นดำใบจึงจำชีวิตเปรียบโดยเชี่ยวเมโกจ้าเต๋อบ่าวดอกโกนโกนจันนั่งปุ่นได้ก้าปองสุดใดจันให้ขยงน้าไปเชี่ยวไปไทม์หมกเลือดเสกใดดังปนเน่เลือดควายอย่างน้าสมอโลกสอบร้อเมตาคันเตะไปตัวผสมอ่อประคุณสมอคุณนิ่งขยมสมอประคุณนังอคุณจมพัวแก่ตัวสนา